ตักบาตรเทโว แต่ละวัดแต่ละวาก็จะได้มีจัดงานตักบาตรเทโวขึ้น ในวันแฮมค่ำ และวันแฮมค่ำนั้น ก็จะเป๋นวันแรกของฤดูก๋านทอดกฐิน นะ วันฤดูก๋านทอดกฐิน จะมาตั้งแต่วันตี้ ปี๋นี้จะตรงกับวันตี้ 8 ตุลาคม เถิงวันตี้ 5 พฤศจิกายน เถิงวันตี้ 5 พฤศจิกายน นั้นก็คือว่าฤดูกฐินก็ 1 เดือน 1 เดือนก็บ่เต๋ม แต่ว่าเปิ้นบัญญัติไว้ 1 เดือน แต่ว่ามันบ่เต๋ม มันก็จะย่อนไป เอาเป๋นว่าฤดูก๋านกฐินก็คือ 29 วันอี้เนาะ เอาง่ายๆ 29 วัน ฤดูก๋านแห่งกฐิน ศรัทธาโยมก็จะได้วัดไหนตี้เปิ้นจะได้ทอดกฐิน ใผมีโอกาสไปฮ่วมตี้ไหน ก็เจิญต๋ามแต่ละวัดแต่ละวา เนาะ แต่ละวัดแต่ละวา วัดพระธาตุดอยน้อยของเฮาก็จะได้จัดงานตักบาตรเทโวโรหณะ ตักบาตรเทโวขึ้นตี้ตี๋นคันไดนาคหั้นเน่อ ศรัทธาญาติโยม ตรงตี้จะขึ้นบนวัดพระธาตุดอยน้อย ก็ใผตี้มาแล้วก็ไปฉันข้าวต้มข้าวยาคูเหียก่อน หลวงพ่อ พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ ตุ๊ลุงนันท์ ตุ๊ลุงยอง ชัยวัฒน์ นาคเสโน แล้วก็พระเณร ก็จะได้ยินดีต้อนฮับศรัทธาญาติโยมเน่อ ไปฉันข้าวยาคูเหียก่อน ฉันข้าวต้มเหียก่อน แล้วก็เสร็จแล้วก็จะได้มาฮ่วมทำบุญตักบาตรตี้เชิงบันไดนาค หรือว่าตี๋นคันไดนาควัดพระธาตุดอยน้อย ก็ขอแจ้งกับศรัทธาญาติโยมเน่อ ตี้จะไปในงานวันตี้ 8 นั้น วันแฮมค่ำ ศรัทธานอนวัดแล้วก็เลิกไปอะกะ เนาะ เลิกวัดสวดมนต์ ลาศีล ลากรรมฐาน แล้วก็แอ่นแว่นน่ะเนาะ อ่ะ ศรัทธาญาติโยมขออนุโมทนาบุญตวย มาวันนี้ อาตมาภาพก็จะได้นำเอาสาระจากธรรมะปื๊นบ้านปื๊นเมือง มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น วันนี้อาตมาก็จะเอาสาระจากธรรมะปื๊นเมือง วันนี้จะเอาเถิงเรื่องอานิสงส์คาถาธรรมอุณหสวิจัย วันนี้อาตมาภาพก็จะได้นำเอาคาถาธรรมะอุณหสวิจัยมาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง คาถาธรรมอุณหสวิจัยเนี่ย ถ้าเวลามีก๋านมีงาน เปิ้นก็จะนิมนต์พระสงฆ์องค์เจ้าไปสวด พระสงฆ์องค์เจ้าเปิ้นก็จะไปสวดเนี่ย อัตถิอุณหสวิจโย ธัมโม โลเก อนุตตโร สัพพสัตตา หิตาถายะ ตัง ตัง กัณหาหิ เทวเต ปริวเจ เนี่ยนะ เปิ้นจะได้นำเอากำสวดบทนี้ไปสวดเปื้อต่ออายุ เปื้อต่ออายุ แล้วก็เสริมด้วยคาถาสืบจะต๋า คาถาสืบจะต๋า บางคนก็ถามว่า ต้านอาจ๋ารย์ มันมีตี้มาตี้ไปอย่างใด คาถาธรรมอุณหสวิจัยนี้ อาตมาภาพมีความฮู้น้อยๆ มีความฮู้ต๋ามอัตภาพ ความฮู้น้อยๆ แห่งตั๋วเก่า ก็จะเล่าเต้าตี้มันมีในต๋ำราธรรมะ ต๋ำราธรรมปื๊นเมือง จื้ออุณหสวิจโย บางต๋ำราก็ฮ้องว่าอุณหิสวิจัย บางต๋ำราก็ฮ้องว่าเทวบุตรจื้อสุปฏิทิตา ก็ฮ้องกั๋นมาหลายจื้อ หลายจื้อหลายเสียง แต่ว่าอาตมาภาพก็จะได้นำมาชี้แจงแถลงไขกับศรัทธาญาติโยม ในกำว่าคาถาอุณหสวิจัยเนี่ย มันมีในสมัยพุทธกาล สมัยพระพุทธเจ้ายังทรงพระชนม์ชีพ พระเจ้ายังบ่ปรินิพพานเตื้อ ในครั้งนั้นก็มีเตวบุตรต๋นนึ่ง จื้อสุปฏิฏฐิตา หรือว่าเตวบุตรอุณหสวิจัยตี้ว่านั้นน่ะ เตพบุตรต๋นเนี่ย เตวบุตรต๋นนี้ อยู่มาหลายพุทธันดร อยู่บนสวรรค์นั่นนะ เปิ้นได้ทำบุญทำตาน ฮักษาศีลเมตตาภาวนา หลายพุทธันดร หลายกัปอยู่ แล้วมาเถิงตี้พระพุทธเจ้าของเฮานั้นยังทรงพระชนม์ชีพอยู่ เตวบุตรต๋นนี้ด้วยกรรมเก่าแต่อดีตชาติ เปิ้นจะไปทำกรรมอะหยังไว้ อันนี้เปิ้นบ่แจ้งมา แต่มีเทพบุตร หรือว่าเตวบุตรแถมต๋นนึ่ง เปิ้นหันนิมิตห้าประก๋าน ตี้เกิดขึ้นกับเทพบุตรองค์นี้ นึ่ง เครื่องประดับเศร้าหมอง เสื้อผ้าอาภรณ์นั่นนะ เศร้าหมอง สอง มีลมหายใจ๋ฮ้อน สาม มีเหงื่อออกต๋ามเก๊าปีก เก๊าแฮเนี่ย มีเหงื่อออก สี่ มีเสียงแฮ ห้า ดอกไม้ตี้ประดับเหี่ยวเฉา อันเนี้ยคือนิมิตห้าประก๋าน เหมือนนางผุสดีอะ นางผุสดีจะจุติจากสวรรค์จั๊นฟ้า ก็มีนิมิตอันนี้ เตวบุตร เตวดา ตี้จะเสี้ยงอายุขัย ก็มีนิมิตห้าประก๋านเนี่ยเกิดขึ้นกับเหล่าเตวบุตรเตวดาตังหลาย เตวบุตรรูปนั้นตี้เป๋นเปื้อนกั๋น หันอาก๋านของเตวบุตรต๋นนี้ โอ้ ต้านเตวบุตรเปื้อนเฮาจะจุติแล้วโลนี่ นิมิตห้าประก๋านเกิดขึ้นแล้ว เอ๊ะ แต่ว่าเตวบุตรต๋นนี้ เมื่อต๋ายไปแล้ว จะได้ไปตกนรก จะได้ไปตกมนรก ขุมละ 500 จาติ 500 จาติ ศรัทธาญาติโยม 1,000 ปี๋นะ 1,000 ปี๋ของเมืองมนุษย์เต้ากับวันเดียวของนรกนะ ศรัทธาญาติโยมจ๋ำไว้นะ 1,000 ปี๋ของเมืองมนุษย์เนี่ย จะเต้ากับ 1 วันของนรก แล้วศรัทธาญาติโยมคิดคูณเอา ขุมละ 500 จาติเนี่ย มันเป๋นเต้าใด ขุมละ 500 จาติ 500 จาติ เมื่อป๊นจากนรกนั้นแล้ว ก็จะไปเกิดเป๋นสัตว์เดรัจฉาน จ๊าง ม้า งัว ควาย หมู หมา ก๋า ไก่ นก หนู หมา แมว อะหยังต่างๆ เนี่ย สัตว์เดรัจฉานเนี่ย จะล่วงสุดเป๋นหนอนมูดคูด ศรัทธาญาติโยมอาจจะฟังบ่ออก กำว่าหนอนมูดคูด ก็คือหนอนขี้ สมมาญาติโยม หนอนขี้นั่นนะ อย่างละ 500 จาติตี้จะเป๋นเดรัจฉาน 500 จาติ 500 จาติ แล้วจากนั้นก็จะไปเกิดเป๋นคนขี้ตู้ด เป๋นคนขี้ตู้ด คนแข้งขอขางอ คนหูหนวกต๋าบอด เป๋นคนไร้ ป๋นคนทุพพลภาพ เป๋นคนพิกลพิก๋าน อย่างละ 500 จาติ แล้วไปเกิดเป๋นคนอนาถากั้นอยากแถม 500 จาติ เตวบุตรต๋นนั้นฮู้อย่างอั้นแล้วก็เลยไปสู่สำนักแห่งเตวบุตรสุปฏิฏฐิตาต๋นนั้น แล้วก็เล่าหื้อฟังว่า ต้านฮู้ตั๋วก่อ บ่าเดี่ยวนี้ต้านจะต๋ายแล้วนะ ต้านจะจุติแล้วนะ ฮู้ตั๋วก่อ เตวบุตรต๋นนั้นก็สะดุ้ง ฮะ เฮาจะต๋ายแล้วอี้ ขนาดเสียงต้านแหบพร่าอย่างอั้นต้านยังบ่ฮู้เตื้อนะ ต้านจะต๋ายแล้ว ดู นิมิตห้าประก๋านเกิดกับต้านแล้ว ต้านจะจุติจากสวรรค์จั๊นฟ้าแล้ว เอา แล้วผมจะไปเกิดตี้ไหน คือแกบ่ฮู้ลูก ผมจะไปเกิดในภพใดภูมิใด เตวบุตรต๋นนั้นก็เลยเล่าหื้อฟังอย่างตี้อาตมากล่าวไว้เบื้องต้นตะเกีย ว่าต้านจะต้องไปลงหม้อนรกขุมละ 500 จาติ 500 จาติ แล้วก็ต้านป๊นจากหม้อนรกก็จะไปเกิดเป๋นสัตว์เดรัจฉาน ตั้งแต่สัตว์ใหญ่จ๋นเถิงสัตว์น้อยกระจิตริด จ๋นเถิงหนอนมูดคูด 500 จาติ แล้วจากนั้นก็จะเป๋นคนขี้ตู้ด คนแข้งขอขางอ คนหูหนวกต๋าบอด คนพิกลพิก๋าน อย่างละ 500 จาติ เออ อันล้ำเหลือแต๊ แล้วก็ต้านจะมาเกิดเป๋นคนอนาถากั้นอยาก บ่มีอะหยังแม้แต่ข้าวยาไส้แถม 500 จาติ ทุกข์ทรมาน ดู ศรัทธาญาติโยม ต้านจงเจียมฮับก๋รรมไว้เต๊อะ จะจุติแล้วต้านเลี่ยงบ่ได้ ต้านจะต้องไปฮับก๋รรมเหล่านี้ เตวบุตรองค์นั้น เมื่อได้ฟังอยู่ก็สะดุ้ง อ้าว ผมนี่นะต้าน แม่นนะ อ้าว เตวบุตรองค์นั้นก็เกิดความกั๋ว กั๋วได้ไปอย่างตี้ว่าเนี่ย ก็ไหว้วอนต่อเตวบุตรซึ่งเป๋นสหาย บอกว่า ต้าน เพื่อน เพื่อนจ้วยผมได้ก่อนี่ เพื่อนจ้วยผมหน่อยลอ โอ้ ต้านเหย เฮาจ้วยต้านบ่ได้ เออ เฮาจ้วยต้านบ่ได้ เฮาก็สุดปั๋ญญาตี้จะจ้วย เตวบุตรองค์นั้นก็ไห้ขอติ๊กๆ อะ ขอต้านจ้วยเฮากำเต๊อะ จ้วยเฮากำเต๊อะ แต่ว่าเตวบุตรซึ่งเป๋นเปื้อนน่ะ ก็บอกว่าเฮาจ้วยหยังต้านบ่ได้ มันเป๋นก๋รรมในอดีตจาติของต้าน ต้านจะต้องไปฮับก๋รรมอย่างตี้หลีกเลี่ยงบ่ได้ แล้วใผจะจ้วยเฮาได้พ่อง นะ ก็พอจะมีตาง ก็คือพญาอินทร์ อันเฮาไปเฝ้าพญาอินทร์ ไปขอพระอินทร์จ้วยผมหน่อยลอ ผมบ่อยากจะต๋ายเต๊อะนะ ผมบ่อยากจะไปลงอย่างตี้ต้านว่าตะเกีย ผมกั๋ว ก็ปากั๋นเข้าเฝ้าพญาอินทร์ เมื่อพญาอินทร์ได้ฟังกำของเตวบุตรนั้นบอกเถิงเตวบุตรสุปฏิฏฐิตานั้น พระอินทร์ก็แสนจะสงสาร แต่พระอินทร์ก็บอกว่า เออ ดูก่อนเตวบุตรเหย มันเป๋นกรรมแต่อดีตจาติ ใผบ่อาจจะจ้วยต้านได้ แม้แต่ตั๋วเฮาซึ่งเป๋นใหญ่แห่งสองสวรรค์นะ พระอินทร์นี่กิ๋นได้สองสวรรค์ คือถ้าอู้เถิงก็เป๋นเจ้าถิ่นอยู่สองสวรรค์ คือจตุมหาราชิกา จั๊นดาวดึงส์ แล้วก็จั๊นยามา จั๊นดุสิต พระอินทร์เป๋นใหญ่กว่าสองสวรรค์นี้ สวรรค์สองจั๊นนี้ ส วรรค์สี่จั๊นเนาะ พระอินทร์ เปิ้นฮ้องว่าเป๋นใหญ่กว่าสองสวรรค์เนี่ย ก็คือสวรรค์สี่จั๊นเนี่ย พระอินทร์ครอง พระอินทร์ครองเป๋นประมุขแห่งสวรรค์ แม้แต่เฮาเองซึ่งเป๋นพญาอินตา บ่อาจตี้จะจ้วยต้านได้ เตวบุตรต๋นนั้นก็ไห้ขอวิงวอน พระอินทร์ก็บอกว่าเฮาอยากจะจ้วย แต่เฮาจ้วยบ่ได้จริงๆ ต้านเอ๋ย มันเป๋นกรรมแต่อดีตจาติของต้าน ต้านจงก้มหน้าฮับกรรมไปเต๊อะ จ๋นกว่าจะเสี้ยงกรรม ทำหื้อเทพบุตรสุปฏิฏฐิตา เถิงกับร่ำไห้ออกมา ว่าขอพระอินทร์ปอจะมีตางบรรเทาโต้ษ บรรเทาทุกข์ได้ก่อ ต้านเอ๋ย เฮาก็ตึงจ้วยต้านบ่ได้ นอกจากพระพุทธเจ้าองค์เดียว คนเฮานี่มันก็มีความหวังนะ นอกจากพระพุทธเจ้าองค์เดียวเต้าอั้น แล้วพระพุทธเจ้าอยู่ไหน ตี้พระพุทธเจ้าประทับอยู่ตี้พระเชตวันมหาวิหาร โอ้ ขอพระอินทร์ปาผมไปเต๊อะ ขอปาผมไปตี้วัดพระเชตวัน ขอปาผมไปเฝ้าพุทธเจ้า เปื้อขอพุทธเจ้าจ้วยหน่อยเต๊อะ พญาอินทร์ก็ อินทร์เตวบุตร หรือว่าเทพบุตรรูปนั้น ก็เลยปาเทพบุตรองค์นั้นไป เมื่อเทพบุตรองค์นั้นไปเถิง พญาอินทร์ก็เข้าไปไหว้พระพุทธเจ้า ว่า ภันเต ภควา ข้าแต่องค์สรีสัพพัญญูพุทธเจ้า บัดนี้เทพบุตรต๋นนี้ จะจุติจากสวรรค์จั๊นฟ้า แล้วจะไปลงนรกขุมละ 500 จาติ จากขุมนรกแล้ว ป๊นจากขุมนรกอย่างห้าจาติแล้วก็จะมาเกิดเป๋นสัตว์เดรัจฉาน อย่างละ 500 จาติ 500 จาติ แล้วก็จะไปเกิดเป๋นคนขี้เรื้อน เป๋นคนขี้ตู้ด คนแข้งกุดขาลอน คนแข้งขอขางอ อย่างละ 500 จาติ พิกลพิก๋าน หูหนวกต๋าบอด อย่างละ 500 จาติ แล้วก็จะไปเกิดเป๋นคนอนาถากั้นอยากแถม 500 จาติ ขอพระพุทธองค์ จะปอมีบรรเทาตุ๊กข์หื้อเขาได้ป๊นจากตุ๊กข์พ่องได้ก่อ เมื่อนั้นพระพุทธเจ้าเปิ้นก็เลยบอกว่า ดูก่อนพญาอินทร์ อันเรื่องของกรรมนั้นบ่อาจจะเลี่ยงได้ แต่ก็ปอจะจ้วยหื้อบรรเทาได้ เฮาจะต่ออายุของเขาเอง แน่ แล้วพระพุทธเจ้าเปิ้นก็บอกหื้อเทพบุตรองค์นั้น ตั้งใจ๋พนมมือเน่อ ตั้งใจ๋ไหว้เน่อ พระพุทธเจ้าก็เลยได้เตสน์เตสนาบทคาถาบทนี้ขึ้นมาว่า อัตถิอุณหาสาวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัตถายะ ตังตวังกัณหาหิ เทวเต ปริวัชเช ราชทัณเฑ อมานุเสหิ ปาวเก พายเค นาเค วิเส ภูเต อาคาลมารเณนะจะ สัพพัสสมา มารณมุตโต ทะเปตวา กาลมริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สทา สุทะสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สทา ลิขิตัง กิจจิตัง ปูชัง ธารณัง วจนัง ครุง ปริสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ สักกัตวา พุทธารัตนัง โอสถัง โอตมัง วรัง หิตัง เตวมนุสสานัง พุทธเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ทุกขา อุปสเมนตุ เต สักกัตวา ธัมมารัตนัง โอสถัง โอตมัง วรัง ปริราหูปสมานัง ธัมมะเตเชนะ โสตถินะ นัสสันตุ ปัทวา สัพเพ ภยา อุปสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินะ นัสสันตุ ปัทวา สัพเพ โรกา อุปสะเมนตุ เต ต่อด้วยเภสัชจัง ก็เป๋นอันว่าเทพบุตรต๋นนั้นก็ได้ต่ออายุยืนยาวมาจ๋นเถิงบัดนี้ จ๋นเถิงบัดนี้ แล้วจะได้ไปบังเกิดในเมืองมนุษย์ ในหลังจากตี้พระศรีอริยเมตไตรพุทธเจ้า ได้ตรัสผญาสัพพัญญูพุทธเจ้า อันนี้เป๋นก๋านคาถาต่ออายุ ซึ่งคนเฮานั้นก็ต่ออายุ เตวบุตรต๋นนั้นก็เลยได้อยู่สวรรค์จั๊นฟ้าจั๊นดาวดึงส์ จ๋นเถิงปัจจุบันนี้ จ๋นจะเสี้ยงพุทธันดร จ๋นเถิงว่าพระพุทธเจ้าองค์หน้า คือพระศรีอริยเมตไตร แกจึงจะได้มาบังเกิดในเมืองคน แล้วก็ป๊นจากกรรมเวรนั้นๆ อันนี้เปิ้นฮ้องว่าคาถาต่ออายุ อาตมาก็เลยได้นำมาเล่าหื้อศรัทธาญาติโยม อานิสงส์คาถาเนี่ย มีก๋านมีงานหยังเปิ้นตึงจะได้มีเตสน์อุณหสวิจัย จะมีก๋านสวดมนต์ ก็จะต้องเอาบทนี้เข้าไป เป๋นธรรมบ้านใหม่ ธรรมมงคล เป๋นธรรมบ้านใหม่ นี่ เป๋นธรรมบ้านใหม่ ใจ๊กั๋นสืบต่อมา อันเนี้ยเฮาจะหันว่า เวลาเปิ้นทำน้ำมนต์คาถาต่ออายุ อาตมาจะว่าเป๋นประจ๋ำ ถ้าเวลาตี้อาตมาจะได้สวดมนต์เนี่ย อาตมามักจะบอกว่า เออ คาถาต่ออายุเน่อ อาตมาจะว่าควบกับคาถาสืบชะตา เป๋นก๋านสืบชะตาไปในตั๋ว อันนี้ศรัทธาญาติโยมเป๋นคาถาอุณหสวิจัย เตวบุตรต๋นนั้นได้อยู่สวัสดีมาจ๋นเถิงปัจจุบันนี้ แล้วจะอยู่ไปจ๋นเถิงพระศรีอริยเมตไตรจักได้เป๋นพุทธเจ้าจึงจะเกิดมาในเมืองคน ดู เห็นนะ เนี่ย ถ้ามีพระพุทธเจ้า ถามก่อว่าถ้ามีพระพุทธเจ้า เตวบุตรต๋นนี้ลงนรกแน่ ดำบ่ต้องโผล่แน่ ดำบ่โผล่แน่ แล้วจะกี่เจ๊นกี่จากบ่ฮู้ ถ้ามีพระพุทธเจ้า ดีว่า จากก่อนพุทธเจ้าจะปรินิพพานได้บ่เมินน่ะ เออ ได้บ่เมินก่อนพุทธเจ้าปรินิพพานน่ะ ก็ก่อนจากไปนั้นบ่เมิน บ่เมิน เดี๋ยวเน่อ ศรัทธาญาติโยม อาตมาขอเวลาแป๊บเดียวเน่อ เดี๋ยว แป๊บเดียวนะ เอาแล้ว ศรัทธาญาติโยม อาตมาออกไป บ่ใจ้ว่าออกไปหยังอะ เออ อาตมาว่าจะบ่เปิดแอร์ แล้วว่าจะเปิดกับพัดลม โอ้ ปอดีโทรศัพท์มันฮ้อน เมื่อโทรศัพท์มันฮ้อน อาตมาก็อินดูโทรศัพท์ ก็เลยต้อง เออ จ๋ำเป๋นจะต้องเปิดแอร์ เปื้อไล่ความฮ้อน โอ้ ก็ทีว่าจะบ่เปิดแล้วแน่ มัน โทรศัพท์ก็มาฮ้อนโยก โยก โยก ศรัทธาญาติโยม อ่ะ เรียบร้อยเนาะ อันนี้ก็คือจบลงเรื่องของคาถาอุณหสวิจัย อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมฟังนะ ศรัทธาญาติโยมตี้เปิ้นเป๋นป้อน้อยป้อหนาน เฮาก็บ่อธิบายกั๋นนะ แต่ว่าต้านตังหลายตี้บ่ได้เป๋นป้อน้อยป้อหนาน ก็จะถามว่า โอ้ เป๋นจาใดหา เปิ้นเถิงเอามาเล่า เป๋นจาใดหา เปิ้นเถิงเอามาเตสน์ มันเป๋นเรื่องอย่างอี้ ก็อาตมาภาพก็เลยเอามาเล่าหื้อกับศรัทธาญาติโยมสาธุชนคนดีเฮาได้ฟังกั๋น ก็ยังมีอยู่แหนะ ยังมีอยู่เนาะ ยังมีอยู่เรื่องของคาถาศักดิ์สิทธิ์ตี้เฮาจั้งใจ๊งานปี๋ใหม่ปี๋เมย อันนี้ก็ เรื่องคาถาจายะสังคหะเนาะ ศรัทธาญาติโยม อันนี้ก็จะเป๋นคาถาจายะสังคหะ ตะกี้เล่าเถิงคาถาอุณหสวิจัยละ ต่อไปนี้ก็จะเป๋นคาถาจายะสังคหะ หรือว่าจายะสงเคราะห์ อาตมาก็จะเอามาเล่าหื้อฟังว่าเยียะหยัง เปิ้นเถิงเอามาเตสน์ เอามาสวด เอามาเตสน์ แล้วเอาคาถา เอาน้ำมนต์มัน นี่ อันนี้ก็มีเรื่องเล่าเหมือนกั๋น สมัยพุทธกาลเหมือนกั๋น สมัยนั้นพระพุทธเจ้าเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหารเหมือนกั๋น แต่ครั้งนั้นก็มีตุ๊เจ้าตังหลายได้ปรารภ ตุ๊เจ้าตังหลายได้อู้ปรึกษากั๋นว่า ต้านตังหลาย พระพุทธเจ้าของเฮานี้มีคุณอเนกอนันต์ เป๋นครูแก่โลกตังสาม แล้วยังเปรียบเหมือนหมอยา ใผตี้เจ็บไข้ได้ป่วย ไปหาพระพุทธเจ้า โรคภัยไข้เจ็บต่างๆ หายเหมือนบิดขว้าง นี่ ตุ๊เจ้าตังหลายอู้กั๋น ในขณะนั้นพระพุทธเจ้าหันเหตุว่าควรเตสน์เตสนาธรรม ก็เลยเสด็จจากพระคันธกุฏิ เสด็จจากพระคันธกุฏิ มาสู่ธรรมสภา แล้วนั่งบนแต้งแก้ว ถามว่าต้านตังหลาย ต้านเขาอู้กั๋นเรื่องหยัง หันเฮามายังบ่อู้ต่ออีกอะ ตุ๊เจ้ารูปนึ่งก็ถาม ตอบว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ตะกี้นี้ผมเขาอู้เรื่องพระองค์เนี่ยมีคุณอเนกอนันต์ มีคุณถือว่าเป๋นครูแก่โลกตังสาม แล้วพระองค์เปรียบเป๋นหมอยา ใผเจ็บไข้ได้ป่วยมาหันพระองค์แล้วหายทันที พระเจ้าข้า พระพุทธเจ้าข้า พระพุทธเจ้าเปิ้นก็เลยบอกว่า ตุ๊เจ้าตังหลาย ใน บ่ใจ้ว่ามี เมื่อเฮาเนี่ย ได้เป๋นหมอยาคน ใผมาหันเฮาแล้วหายจากโรคภัยไข้เจ็บนั้น บ่ใจ้ว่ามีในจาตินี้จาติเดียว ปางเมื่อเฮาเกิดมาในจาติก่อน ได้เป๋นเจ้าจายะสังคหะ เฮาก็เกยได้เป๋นหมอยาเหมือนกั๋น แล้วพระพุทธเจ้าเปิ้นก็เงียบไป ตุ๊เจ้ารูปนั้นก็เลยยกมือไหว้ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ในอดีตจาติ อดีตปางก่อนของพระองค์ เกล้ากระผมเขาก็ยังบ่ฮู้เตื้อ บ่เกยฮู้ ขอพระองค์เตสน์เตสนาหื้อเกล้ากระผมฟังกำเต๊อะ พระพุทธเจ้าข้า พระพุทธเจ้าเปิ้นก็เลยเตสน์เตสนาว่าในอดีตกาล เมินมาหลายกัปหลายกัลป์ละ ยังมีบ้านแห่งนึ่ง เป๋นบ้านเศรษฐี บ้านนั้นน่ะเป๋นบ้านเศรษฐีตึงมวลน่ะ โอ้ เรียงรายกั๋น หลายร้อยหลังคาเฮือน แล้วก็มีเศรษฐีผู้นึ่ง ถือว่าเป๋นเศรษฐี เป๋นครอบครัวเศรษฐีตี้ใหญ่ เศรษฐีผู้นี้มีลูกสามคน คนแรกเป๋นปี้ เป๋นแม่ญิง จื้อว่านางไจยะสลีอุดม คนตี้สองจื้อว่านางสีมา คนตี้สามเป๋นป้อจาย น้องหล้าเป๋นป้อจาย จื้อว่าเจ้าไจยะสังคหะ หรือว่าไจยะสงเคราะห์ เจ้าไจยะสังคหะเนี่ยเมื่อเกิดมา ก็ได้เอาก้อนยาติดมือมาตวย ะนั้นใผเจ็บไข้ได้ป่วย ป้อแม่ของเปิ้นนะ มักจะเอายาของเจ้าเจยสังกะหะเนี่ย ฝนแจกจ่ายหื้อกับคนตี้เจ็บไข้ได้ป่วย คนนั้นก็หาย ก็ปากั๋นเอาเครื่องบรรณาก๋ารต่างๆ มายื่นมาปั๋นหื้อเจ้าเจยสังกะหะ เจ้าเจยสังกะหะได้เป๋นหมอตั้งแต่น้อยเลย ตั้งแต่เกิดมา เวลาใผเจ็บเป๋นเย็นอุ่น ป้อเปิ้นก็จะไปขอยา บอกลูกขอยาเน่อ ป้อจะเอาฝนหื้อเปิ้นกิ๋น จ๋นเถิงว่าเจ้าเจยสังกะหะขึ้นใหญ่ก็เลยได้เป๋นหมอประจ๋ำบ้านแห่งนั้น ส่วนว่าปี้ตังสอง ก็มีรูปโฉมอันงามเป๋นตี้ฮักตี้เปิงใจ๋ของกษัตริย์ต่างบ้านต่างเมือง กษัตริย์ต่างบ้านต่างเมืองก็เลยนำบรรณาก๋ารมาขอเอาปี้ตึงสองไป เจ้าเจยสังกะหะก็อยู่กับป้อกับแม่ มีอยู่วันนึ่ง เจ้าเจยสังกะหะเนี่ยเป๋นบ่าวละ เจ้าเจยสังกะหะเป๋นบ่าว ก็จะเตียวไปเอี่ยวต๋ามบ้านต๋ามจองเนี่ยกั๋นเนาะ ถ้าเผื่อใผเจ็บไข้ได้ป่วยก็จะได้ยา จะได้ฮักษาหื้อ ก็ไปหันใส่นางแม่ญิง ไปหันใส่แม่ญิงสาวคนนึ่ง หน้าต๋าดี แม่ญิงสาวคนนี้นะ แต่ทรงเปียธิ ก็คือว่ามีพยาธิกับตั๋ว โบราณโหนโลกว่าเป๋นโรคต๋าแจ้ง เออ เป๋นโรคต๋าแจ้งอย่างใดหมดเนาะ ในต๋ามโหนโลก ในธรรมเปิ้นว่านะ ในต๋ามโหนโลกว่าต๋าแจ้ง แล้วก็บ่มีใผตี้จะคบกับนาง บ่มีใผตี้จะอู้กับนาง เพราะว่านางมีก้าพยาธิกับตั๋ว เจ้าเจยสังกะหะไปหันเข้าใส่ก็เกิดความฮัก ก็เลยฮับอาสา จะฮักษา จะยานางหื้อหาย แต่ขอหื้อป้อแม่และญาติกาแห่งนางนั้นน่ะ ตี๋แป๋งก๋องไฟเจ็ดก๋อง ก๋องไฟใหญ่เจ็ดก๋อง คาเขียวเจ็ดจั๊น ตะแหลวเจ็ดจั๊น ก้านม่านแถมเจ็ดจั๊นเนาะ แล้วก็ปั้นฮูปต่างๆ จ๊าง วัว ควาย หมู หมา ไก่ ฮูปปู ฮูปป๋า ฮูปหอย ฮูปเต่า นิ่ว เนียง นะ แมงอี่นิ่วอี่เนียงนั่นนะ เออ เอาปั้นฮูปสัตว์ต่างๆ แล้ว ก่อก๋องไฟแล้วก็หื้อจุดไฟเจ็ดก๋อง เมื่อทุกอย่างบัวระมวลแล้ว เจ้าเจยสังกะหะก็ได้เอากุณแห่งต๋นเนี่ย ก็คือเสกคาถาไป คาถาว่าจาใด คาถาว่า โอมทิปะสหมังสะ ดาบเทียนกล้าลุกเป๋นเปลวไฟ ดาบเทียนกล้าวัดวาลุกเป๋นเปลวไฟ ดาบสะหลีกั๋นใจ๋กูเตียนนี้ ปราบเมืองผีมากู้ด้าว บ่ฮู้กี้เก้นเต๊าปราบกิ๋นมา 101 เจ็ดภาษากูก็ปราบได้ ใต้ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูเป๋นหนาม เก๊ากางกูเป๋นแม่น้ำใหญ่ จะออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเทียนกล้า ใต้ปื๊นฟ้ากูบ่กั๋วสัง โอมสัพพะโตมังสวาหาย โอมเปตจะลำ แผ่นดินดำไหวว่าวาด สายต๋าผีขาดกับหนี ละคนดีกูเอาไว้นี่ อย่าได้เอาไปโตยหมู่ต้าน ตังผีมารและผีเข็ญ ตังผียักษ์ผีเย็นอย่ามาใก้ ผียากไร้จงหนีไปปัน ผีกุมภัณฑ์และผีฮ้ายอันเตียวต้องพายจงรีบหนีไป โอมสัพพะโตมังสวาหาย เมื่อนำยานั้นไปหื้อนางกิ๋น ปรากฏว่าโรคพยาธิของนางผู้นั้นก็หาย เ ป้อแม่ก็เลยยกนางหื้อเป๋นภรรยาของเจ้าจายะสังคหะ เจ้าจายะสังคหะก็นำเอานางไปสู่ตี้ ไปอยู่บ้านป้อบ้านแม่ ป้อแม่แป๋งบ้านหื้อแหมหลังนึ่ง ป้อแม่แป๋งบ้านหื้อแถมหลังนึ่ง อยู่มาบ่เมินเต้าใด ส่วนว่า พญาปตาริบุตร ซึ่งเป๋นเจ้าเมืองปตาริบุตรเนี่ย เกิดประชวรนะ พญาปตาริบุตรประชวร กษัตริย์เจ้าฟ้าตังหลายเปิ้นป่วย ก็ฮ้องว่าประชวร ถ้าตุ๊เจ้าพระเณรป่วย ฮ้องว่าอาพาธ ถ้าเป๋นประชาชนเฮาบอกว่าป่วย ความจริงมันก็เป๋นตั๋วเดียวกั๋นนั่นนะ เออ แต่ว่ากำราชาศัพท์บอกประชวร อู้กับเจ้ากับนายบอกประชวร ทีนี้พญาปตาริบุตรประชวรบ่สบาย เอาหมอร้อยเอ็ดเจ็ดหัวบ้านหัวเมือง หมอก็จะป้อก๋านน่ะ ฮักษาไหนก็บ่หาย พญาปตาริบุตรก็บอกหื้อคนตังหลาย ใผฮักษาโรคแห่งกูได้ กูจะยกบ้านยกเมืองหื้อมันเสวยเกิ่งนึ่ง ขอหื้อมาฮักษากูเต๊อะ ฮักษากูเต๊อะ อย่าหื้อกูทรมาน พญาปตาริบุตรก็สั่งคนตังหลายหื้อตี๋กลองฮ้องเป่าไป ว่าใผสามารถจะฮักษาเจ้าพญาได้ หมู่เสนาอามาตย์ทหารตังหลาย ก็ปากั๋นตี๋กลองฮ้องเป่าไปทั่วบ้านทั่วเมือง หมอต่างๆ ก็ฮักษาก็บ่หาย ทำหื้อพญาปตาริบุตรบอกว่า เออ กูนี่บ่ลังต๋ายแต๊ก้า หมอตี้ไหนก็บ่มี ลองไปหาแถมมอ ลองไปหาแถมมอ ก่ำลังว่ามีก้า อี้เนี่ย หมู่เสนาอามาตย์ตังหลาย ก็เลยไป กำนี้เตวดาก็บันดลใจ๋หื้อไปยังบ้านเศรษฐีอันเป๋นป้อแม่ของเจ้าจายะสังคหะ ไปถามหมอยา ป้อเศรษฐีก็บอกว่า เออ อันเรื่องหมอนี่ก็ใค่เขียมหน่อยเน่อ แต่ว่ายังจะปอมีตาง ลองไปถามลูกเฮาลอ จื้อว่าเจ้าจายะสังคหะ อาจจะมีวิธีตี้จะฮักษาเจ้าพญาหื้อหาย เขาก็ไปเถิงก็ไปอู้เจ้าจายะสังคหะ แล้วก็เอาทองคำวางต่อหน้า ทองคำมีค่า 1,000 คหาปณะนะ ทองคำก้า 1,000 คหาปณะ 1,000 คหาปณะ ถ้าตี๋เป๋นทองคำน้ำหนักก็ทองคำน้ำหนัก 4,000 บาทอะ ดู เจ้าจายะสังคหะก็ฮับเอาคำ 1,000 คหาปณะนั้น แล้วก็ลาริบุตร ก็ว่าต๋ามกุณแห่งต๋น แล้วก็เอายานั้นหื้อเจ้าพญาปตาริบุตรได้เสวย เมื่อพญาปตาริบุตรได้เสวยยานั้นก็กาว่าหายเหมือนบิดขว้าง โอ้ พญาปตาริบุตรดีอกดีใจ๋ อุ้มเจ้าจายะสังคหะ อุ้มขึ้นอุ้มล่อง โอ้ ลูกป้อ เป๋นบุญหัวอี่ป้อแล้ว อี่ป้อ หมอเก่งแต๊ๆ ละ ก็เลยบอกว่า ลูกไปก่อนเน่อ เดี๋ยว 7 วันป้อจะหื้อคนไปฮับเอา 7 วันป้อจะหื้อคนไปฮับเอา แล้วก็ 7 วันพญาปตาริบุตรก็สั่งหื้อเสนาอามาตย์ขัดราชวัตร ปลูกกล้วยปลูกอ้อยไป เอาจ๊างม้าไป เอาจ๊างตั๋วดี จ๊างตั๋วดี ม้าตั๋วดี ไปฮับเอาเจ้าจายะสังคหะและภรรยา เข้ามาตี้เมือง แล้วก็อภิเษกหื้อเสวยเมืองเกิ่งนึ่ง หื้อเสวยเมืองเกิ่งนึ่ง ใส่จื้อว่าเจ้าธรรมสังคหะ เมินไปเมินไป โอ้ พญาปตาริบุตรว่า คือเปิ้นเสวยเมืองเกิ่งนึ่ง มันบ่สมศักดิ์ศรี พญาภัททาริบุตรก็เลยสละเมืองตึงหมด เปื้อเจ้าไชยสังคหะ เมื่อเจ้าไชยสังคหะได้เสวยเมืองแล้วก็ตั้งอยู่ในทศพิธราชธรรม ใผเจ็บไข้ได้ป่วยก็ไปขอยามาฮักษา โรคภัยต่างๆ ก็หาย เจ้าพญาธรรมสังคหะนั้นก็ไปสร้างวัดสร้างวา สะพาน สร้างอะหยังตี้มันหลุมันค่ำเก่าคร่ำคร่าไป ก็ได้สร้างจ๋นเสร็จ แล้วก็มาสั่งสอนเจ้าพญาต่างบ้านต่างเมืองหื้อตั้งอยู่ในศีลกิ๋นในธรรม จ๋นเถิงอายุได้ 120 เถิงอายุได้ 120 เมื่อจุติต๋ายไปก็เอาจิตวิญญาณไปเกิดในสวรรค์จั๊นดุสิต พระพุทธเจ้าเปิ้นก็เลยได้จักจัดเก่าว่า ภิกขเว ดูราภิกขุตังหลาย ตุ๊เจ้าตังหลาย อันว่าป้อและแม่แห่งเจ้าไชยสังคหะในครั้งนั้น หากว่ามาได้เป๋นพญาสรีสุทโธทนะ และพระนางสิริมหามายาเทวี อันเป๋นป้อและแม่แห่งกูตถาคตะในกาลบัดนี้ ส่วนอันว่าพญาอินทร์ในครั้งนั้นก็หากมาได้พระอนุรุทธะเถรในกาลบัดนี้ ส่วนอันว่าพญาปตาลีบุตรหากมาได้เป๋นพระสารีบุตรเถรในกาลบัดนี้ ส่วนว่านางผู้นั้นก็คือนางพระนางยโสธราพิมพาในกาลครั้งนี้ ส่วนอันว่านอกเหนือจากนั้น ก็เป๋นบริษัทตังสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ส่วนอันว่าเจ้าไชยสังคหะในครั้งนั้น เอวังโลกนาโถ ก็บ่ใจ้ใผ หากได้เป๋นเฮาตถาคตะ หรือว่าเฮาตถาคตในกาลบัดนี้ อันนี้ก็คือเป๋นคาถาแถมบทนึ่ง ตี้พระคุณเจ้า ตุ๊เจ้า พระเณรจะชอบเอาธรรมพวกนี้ไปเตสน์ แล้วก็เป่าน้ำมนต์ลงไป ก็คือธรรมไชยสังคหะนี่นะ ศรัทธาญาติโยมว่า อันเนี้ย ในความศรัทธาญาติโยมถามกั๋นมานัก ถามกั๋นมาหลายว่า โอ้ เป๋นจาใดหา ธรรมผูกไหนตี้ท่านอาจ๋ารย์คาถาดีๆ มาบอกหื้อกั๋นพ่องลอ ก็บอกหื้อแล้วเน่อ แล้วก็เอาความเป๋นมาเป๋นไปของคาถาสองบทนี่นะ ก็คงจะเป๋นขวัญและก๋ำลังใจ๋กับศรัทธาญาติโยมบ่นักก็น้อยเนาะ แล้วศรัทธาญาติโยมได้ฮู้เถิงตี้มาตี้ไป เพราะว่าศรัทธาญาติโยมส่วนมากจะไปฟังธรรมเนี่ย ศรัทธาญาติโยมมันบ่มีสมาธิ บ่มีสมาธิ ไปเฮือนใหม่ อี้เนาะ เฮือนใหม่เนี่ยก็ตึงฮู้กั๋นอยู่ จาวบ้านเยียวยาว เยียวยาวกั๋น ตุ๊เจ้าสวด ศรัทธาก็ลู่กั๋นอู้ เผลอๆ เวลามันบ่ปอ สวดก็ดีสวด เตสน์ก็ดีเตสน์ ศรัทธาญาติโยมก็ฟังบ่ออก บ่ฮู้ อาตมาในฐานะตั๋วแทนของพระสงฆ์องค์เจ้า ในฐานะตั๋วแทนของพระสงฆ์องค์เจ้าในคลื่นสีขาว ก็ได้นำเอามาบรรยายหื้อกับศรัทธาญาติโยมได้ฟังกั๋น โอ้ เวลาหมดปอดี ศรัทธาญาติโยมเหย เวลาหมด เต้า กุ้มกับคาถาสองบทเนี่ยโลดเนี่ย แต่เวลาหมดปอดี แต่ศรัทธาจะไปฟั่งไปไหนเต๊อะเน่อ เดี๋ยวอาตมาไปฉันน้ำแป๊บเดียว กะเดี๋ยวมา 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 มาแล้วก็จะได้ ศรัทธาญาติโยมไอ้ถาม วันนี้บ่เล่นละครกา วันนี้เฮาบ่เล่นเตื้อ วันนี้เอาสาระหื้อมันได้นักๆ ก่อน ทีนี้มีศรัทธาญาติโยมว่ากั๋นนักกั๋นหนา ท่านบ่มีสาระ ได้ก็เอาหยังฮู้มาเล่น ฮู้กั๋นละ เพราะว่าถ้าเฮาไปเล่นเหียหมด ศรัทธาญาติโยมตี้เปิ้นจะตั้งใจ๋หื้อฟังสิ่งตี้ดี มันก็บ่มี เปิ้นก็ตำหนิติเตียนมา อาตมาก็ เมื่อใดตี้ช่วงว่างก็ก้อยเล่น ช่วงเล่นมันก็มี ช่วงแต๊มันก็มีเนาะ เอาช่วงแต๊เหียพ่อง เนี่ย กำเดียวเน่อ อาตมาฉันน้ำกำเดียว เจริญปอน ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 เอาแล้ว ศรัทธาญาติโยมตังหลาย อาตมาภาพก็มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อ บ่ใจ้ สารธรรมยามบ่ายยามแลง บ่ใจ้ช่วงเนาะ เฮาก็ฝันเพ้อไป ลืมเวลา นึกว่าวันของตั๋วเก่า แต่บ่ใจ้ เป๋นวัน อะไรจะขนาดนั้นเนาะ มันลืมแต๊ ความลืมนี่มันเถิงยุ่งนะ มาเถิงช่วงตี้สองเนาะ รายก๋านสารธรรมยามบ่ายยามแลงวันนี้ อาตมา มันก็ลืมได้อะ บางวันเฮาบ่กึ๊ดเถิงมัน บางวันเฮาลืมคาบข้าวไปก็มี เผื่อฮู้คิง น้ำกานมกา อ่ะ เดี๋ยวจากไป บ่บอกคือใผละ มันบ่ใจ้ เอาละเน่อ ศรัทธาญาติโยม วันนี้ก็ได้หาเถิงอานิสงส์คาถาต่างๆ เรื่องคาถา คาถาอันศักดิ์สิทธิ์เน่อ ศรัทธาญาติโยม คาถาอันศักดิ์สิทธิ์ต่างๆ นั้นอาตมาก็ได้เอามาว่า คาถาต่ออายุ คาถาชัยสังคหะ นี่นะ อาตมาก็ได้นำเอามาอู้มาจ๋าศรัทธาญาติโยม ต่อไปนี้ก็จะมีแถมคาถานึ่งละ เป๋นคาถาธรรมศักดิ์สิทธิ์นะ เอ๊ะ อี่ป้ออี่แม่จะจ๋ำบ่ได้นะ ศรัทธาญาติโยม ตี้จะเอาน้ำมนต์ก็ได้เน่อ อ่ะ วันนี้อาตมาจะเอาคาถายอดพระกัณฑ์ไตรปิฎกมาสวดหื้อศรัทธาญาติโยมตังหลายฟัง วันนี้จะเอามาสาธยาย จะเอามาสวดหื้อศรัทธาญาติโยม คาถายอดพระกัณฑ์ไตรปิฎก หรือว่าศรัทธาญาติโยมตี้มีอยู่กับบ้านกับจอง จะสวดโดยอาตมาก็ได้เน่อ คาถายอดพระกัณฑ์ไตรปิฎกนี่นะ มันเป๋นคาถาศักดิ์สิทธิ์เน่อ โอ้ ถ้าเป๋นของญาติโยมก็จะประมาณสักห้าหกหน้า แต่ของอาตมานี่ยาวเถิงแปดหน้า แปดหน้าป๋าย แปดหน้าเกิ่ง ของอาตมานี่ยาวหน่อยเน่อ แปดหน้าเกิ่ง วันนี้จะได้นำเอามาเล่าหื้อกับศรัทธาญาติโยม เอามาว่า เอามาวายหื้อศรัทธาญาติโยม เอาศรัทธาญาติโยมไปเกียมน้ำมนต์มาเน่อ ไปเกียมน้ำมาเน่อ เกียมน้ำมาวางไว้ฝั่งข้างวิทยุหั้น วันนี้อาตมาจะเจริญพุทธมนต์ จะสวดยอดพระกัณฑ์ไตรปิฎก หื้อ มันเป๋นตั๋วบาลีหมดลึงนะ ตึงแปดหน้าป๋ายนี่มันเป๋นบาลีหมด มันบ่มีตั๋วไทยสักตั๋วเน่อ ศรัทธาญาติโยม เป๋นตั๋วบาลี ตั๋วบาลีผสมตั๋วขอมตั๋วเมืองหมด มันจะมีตวยกั๋น ตั๋วเมืองก็มีเนี่ย ตั๋วขอมก็มีเนี่ย แต่มันเป๋นตั๋วบาลีหมดเลย คาถายอดพระกัณฑ์ไตรปิฎกนี่ ศรัทธาญาติโยม ตั้งจิตตั้งใจ๋ฟัง ใผบ่ได้ไปเกียมน้ำมนต์ก็บ่เป๋นหยัง ฟังเอาก็แล้วกั๋น ฟังแล้วอธิษฐานจิต ขอหื้อหายจากโรคาอาพาธ ขอหื้อหายจากโรคภัยไข้เจ็บ เอาก็ได้เน่อ ญาติโยมไปหาน้ำมนต์บ่ตันก็บ่เป๋นหยังนะ อธิษฐานจิตขอหื้อ ฟังแล้วหื้อมันหายจากโรคภัยไข้เจ็บเน่อ ต่อไปนี้อาตมาภาพจะได้เล่าเรื่อง จะได้นำเอาพระคาถาศักดิ์สิทธิ์ของพระพุทธเจ้ายอดพระกัณฑ์ไตรปิฎก มาสวดหื้อศรัทธาญาติโยมตังหลายได้ฟัง เอามาไหว้หื้อศรัทธาญาติโยมตังหลายได้ฟังเน่อ ใผเจ็บเป๋นเย็นอุ่นก็ขอหื้อหายเน่อ ใผมีน้ำมนต์ก็เอาน้ำมนต์ไว้ ใผบ่มีน้ำมนต์ก็อธิษฐานจิตขอหื้อหายเน่อ อี้เนาะ เอาละเนาะ ต่อไปนี้อาตมาภาพก็จะได้ไหว้คาถายอดพระกัณฑ์ไตรปิฎก หื้อศรัทธาญาติโยมได้ฟังเน่อ เอาอะเนาะ ตั้งจิตตั้งใจ๋ประนมมือเน่อ ประนมมือเน่อ อาตมาจะเริ่มว่าแล้วนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ใผตี้มีหนังสือก็เปิดว่าเปิดไปตวยเน่อ ใผตี้มีหนังสือยอดพระกัณฑ์ไตรปิฎกนี่นะ ว่าไปตวยได้เลย ญาติโยมก็ไหว้ไปตวยอาตมานะ ขอหื้อโรคภัยไข้เจ็บของญาติโยมตี้เป๋นอยู่หาย อาตมาจะเริ่มว่าแล้วเน่อ อิติปิโส ภะคะวา อะระหัง วัจจะโส ภะคะวา อิติปิโส ภะคะวา สัมมาสัมพุทโธ วัจจะโส ภะคะวา อิติปิโส ภะคะวา วิชชาจารณะสัมปันโน วัจจะโส ภะคะวา อิติปิโส ภะคะวา สุขะโต วัจจะโส ภะคะวา อิติปิโส ภะคะวา โลกะวิทู วัจจะโส ภะคะวา อะระหังตัง สะระณัง คัจฉามิ อะระหังตัง สิระสา นะมามิ สัมมาสัมพุทธัง สะระณัง คัจฉามิ สัมมาสัมพุทธัง สิระสา นะมามิ วิชชาจารณะสัมปันนัง สะระณัง คัจฉามิ วิชชาจารณะสัมปันนัง สิระสา นะมามิ สุขะตัง สะระณัง คัจฉามิ สุขะตัง สิระสา นะมามิ โลกะวิทัง สะระณัง คัจฉามิ โลกะวิทัง สิระสา นะมามิ อิติปิโส ภะคะวา อะนุตตะโร วัจจะโส ภะคะวา อิติปิโส ภะคะวา ปุริสะธัมมาสารถี วัจจะโส ภะคะวา อิติปิโส ภะคะวา สัตถาเตวะมนุสสานัง วัจจะโส ภะคะวา อิติปิโส ภะคะวา พุทโธ วัจจะโส ภะคะวา อะนุตตะรัง สะระณัง คัจฉามิ อะนุตตะรัง สิระสา นะมามิ ปุริสะธัมมาสารถี สะระณัง คัจฉามิ ปุริสะธัมมาสารถี สิระสา นะมามิ สัตถาเตวะมนุสสานัง สะระณัง คัจฉามิ สัตถาเตวะมนุสสานัง สิระสา นะมามิ พุทธัง สะระณัง คัจฉามิ พุทธัง สิระสา นะมามิ อิติปิโส ภะคะวา อิติปิโส ภะคะวา รูปะขันโธ อนิจจลักขณะปารมีจะสัมปันโน อิติปิโส ภะคะวา อิติปิโส ภะคะวา เวทนาขันโธ อนิจจลักขณะปารมีจะสัมปันโน อิติปิโส ภะคะวา อิติปิโส ภะคะวา สัญญาขันโธ อนิจจลักขณะปารมีจะสัมปันโน อิติปิโส ภะคะวา อิติปิโส ภะคะวา สังขารขันโธ อนิจจลักขณะปารมีจะสัมปันโน อิติปิโส ภะคะวา อิติปิโส ภะคะวา วิญญาณขันโธ อนิจจลักขณะปารมีจะสัมปันโน อิติปิโส ภะคะวา อิติปิโส ภะคะวา ปัทวีจตุมหาราชิกะ ปัทวีจักกวาละจตุมหาราชิกา ตาวติงสาธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา อาโปจักกวาละจตุมหาราชิกา ตาวติงสาธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา เตโจจักกวาละจตุมหาราชิกา ตาวติงสาธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา วาโยจักกวาละจตุมหาราชิกา ตาวติงสาธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา อากาสะจักกวาละจตุมหาราชิกา ตาวติงสาธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา ยามาธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา ตุสิตาธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา นิมมานรติธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา กามาวจรธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา รูปาวจรธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา ปัทมฌานธาตุสัมมาทิญาณสัมปันโน อิติปิโส อิติปิโส ภะคะวา ทุติยาฌานธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา ตติยาฌานธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา จตุตถฌานธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา ปัญจมฌานธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา อากาสานัญจายตนะ เนวสัญญานาสัญญายตนะ อรูปาวจรธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา วิญญาณัญจายตนะ เนวสัญญานาสัญญายตนะ อรูปาวจรธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา อากิญสัญญายตนะ ขอสุมาญาติโยมเน่อ มันจะยากน้อยๆ เนาะ อากิญสัญญายตนะ เนวสัญญานาสัญญายตนะ อรูปาวจรธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา โสตาปัตติมัคคะธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา สกิทาคามัคคะธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา อนาคาปัตติมัคคะธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา อะระหัตตาปัตติผละธาตุ ปัตติมัคคะธาตุสัมมาทิญาณสัมปันโน อิติปิโส ภะคะวา โสตา อะระหะตา ปะฏิภะละธาตุ สมาธิญาณสัมปันโน อาตมาจะต้องขอสุมาอภัยญาติโยม บางทีมันจะคุกคักหน่อยนะ เพราะมันต้องลูบตวยเนาะ อาตมาต้องลูบตวยหนังสือตวยนะ อิติปิโส ภะคะวา สะกิทาคา อะระหะตะ ปะฏิภะละธาตุ สมาธิญาณสัมปันโน อิติปิโส ภะคะวา อะนาคามี อะระหะตะ ปะฏิภะละธาตุ สมาธิญาณสัมปันโน กุสลาธัมมา อิติปิโส ภะคะวา อะ อายาวะจีวัง พุทธัง สะระณัง คัจฉามิ ชมพูทีปัญจะ อิสสะโร กุสลาธัมมา นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ ปัญจะพุทธานะมามิหัง อาปามัจจุปะทีมะสัง อังคุสัง วิทาปุกายะปะ อุปะสะชะสุเหยะ อุปะสะชะสุเห สุเหปาสายะ โสโสสะสะ อะ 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 นิเตชะสุเนมะภูจะนาวิเวอะสังวิสุโลปุสะภุอิสวาสุสุสวาหิ กุสลาธัมมาจิตติวิหะติ อิติปิโส ภะคะวา อะระหัง อะ อายาวะจีวัง พุทธัง สะระณัง คัจฉามิ สาโพธิปัญจะ อิสสะโร ธัมมา กุสลาธัมมา นันทวิวังโก อิติ สัมมาสัมพุทโธ สุขะลาโน ยาวะจีวัง พุทธัง สะระณัง คัจฉามิ จตุมหาราชิกา อิสสะโร กุสลาธัมมา อิติวิชาจารณะสัมปันโน อุ อุ ยาวะจีวัง พุทธัง สะระณัง คัจฉามิ ตาวะติงสา อิสสะโร กุสลาธัมมา นันทะปัญจะ นันทะปัญจะ สุขะโต โลกาวิทู มหาเอโอ ยาวะจีวัง พุทธัง สะระณัง คัจฉามิ ยามา อิสสะโร กุสลาธัมมา พรหมะสัทธะปัญจะ สัตตะสัตตาปารมี อนุตตโร ยมะกะคะ ยาวะจีวัง พุทธัง สะระณัง คัจฉามิ ตุสิตา อิสสะโร กุสลาธัมมา ปุยะปะกะ ปุริสะธัมมาสารถี ยาวะจีวัง พุทธัง สะระณัง คัจฉามิ นิมมานารติ อิสสะโร กุสลาธัมมา เหตุโปวะสัตถา เตวะมนุสสานัง ตถา ยาวะจีวัง พุทธัง สะระณัง คัจฉามิ ปารนิมมิตะ อิสสะโร กุสลาธัมมา สังขาระขันโธ ทุกขัง อนิจจัง อนัตตา รูปะขันโธ พุทธะปะพะ ยาวะจีวัง พุทธัง สะระณัง คัจฉามิ พรหมา อิสสะโร กุสลาธัมมา นัจจิปัจจยา วินาปัญจะ ภะคะวะตา ยาวานิพพานัง สะระณัง คัจฉามิ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ พุทธิลาโลกะลากะละกะนา เอเตนะสัจเจนะ สุวัตถิโหนตุ โหรู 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 สวาหาย นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ วิติ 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 มิติ มิติ จิตติ จิตติ วัตติ วัตติ มะยะสุ สุวัตถิโหนตุ โหรู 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 สวาหายะ อินทะสาวัง มหาอินทะสาวัง พรหมะสา พรหมะสาวัง มหาพรหมะสาวัง จักกะวัตติสาวัง มหาจักกะวัตติสาวัง เตวาสาวัง มหาเตวาสาวัง อิสีสาวัง มหาอิสีสาวัง มุนีสาวัง มหามุนีสาวัง สัปปุริสาวัง มหาสัปปุริสาวัง พุทธสาวัง ปัจเจกพุทธสาวัง อรหัตตสาวัง สัพพสิทธิวิชาธารานัง สาวัง สัพพโลกะอิริยานัง สาวัง อิติสาวัง เอเตนะสัจเจนะ สุวัตถิโหนตุ สาวัง คุณัง วะชะ พะลัง เตชัง วิริยัง สิทธิกัมมัง นิพพานัง โมกขัง คุยหะกัง ทานัง สีลัง ปัญญานิขัง ปัญญานิขัง ปุญญัง ภะคะยัง ตัปปัง เสสุขัง สิริรูปัง จตุวิสติเสนัง เอเตนะสัจเจนะ สุวัตถิโหนตุ โหรู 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 สวาหายะ นะโมพุทธัสสะ นะโมพุทธัสสะ ทุกขัง อนิจจัง อนัตตา ขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ นะโม อิติปิโส ภะคะวา นะโมพุทธัสสะ ทุกขัง อนิจจัง อนัตตา รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ นะโม สวากขาโต ภะคะวะตา ธัมโม นะโม ธัมมัสสะ ทุกขัง อนิจจัง อนัตตา รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ นะโม สวากขาโต ภะคะวะตา ธัมโม นะโม ธัมมัสสะ ทุกขัง อนิจจัง อนัตตา รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ นะโม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ วาหะปะริตัง นะโม สังฆัสสะ ทุกขัง อนิจจัง อนัตตา รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ นะโม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ วาหะปะริตัง นะโม พุทธายะ มะ อะ อุ ทุกขัง อนิจจัง อนัตตา ยาวะตัสสะ หาโย นะโม อุ อะ มะ ทุกขัง อนิจจัง อนัตตา นะโม อุ อะ มะ ทุกขัง อนิจจัง อนัตตา อุ อะ มะ อาวันทา นะโม พุทธายะ นะ อะ กะติ นะ อะ กะติ นิสสรณะ อาระปะ พุทธัมมะ อะ อุ ทุกขัง อนิจจัง อนัตตา นิทธิตา กิริยา สังวรรณนาวิเศษ จะห้องเหตุธรรมยอดพระกัณฑ์ไตรปิฎก ก็บังคมสมเร็จเสด็จ สาธุ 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 ปัทธโม สาธุ โอ้ ยากก่อ โอ้โห ยากเนาะ ศรัทธาญาติโยม มันเป๋นตั๋วบาลีหมดเลย แล้วมีตึงขอม อ๋อ ยะมะกะคะ เอี่ย มันเป๋น ปะเจ๊ ปะเจ๊สาธุ มันเป๋นตั๋วเมืองตวย เป๋นตั๋วไทยตวย เป๋นตั๋วขอมตวย มันสูนกั๋น ถ้าหาบ่าหั้นบ่ดีนี่จะอ่านยากเน่อ โอ้ เหื่อแตก เหื่อแตนแต๊ ก็จบลงไปเน่อ เอาต่อไปศรัทธาญาติโยมจวนกั๋นกรวดน้ำเน่อ จวนกั๋นกรวดน้ำ หยาดน้ำเน่อ ศรัทธาญาติโยม อันนี้หยาดน้ำต๋ามสวดยอดพระกัณฑ์ไตรปิฎกนะ กำกรวดน้ำของเปิ้นมีอี้เน่อ อิมินา ปุญญกัมเมนะ ด้วยเดชะผลบุญแห่งข้าพเจ้า ได้สร้างและสวดยอดพระกัณฑ์ไตรปิฎกนี้ ขออุทิศส่วนกุศลนี้ ให้แก่คุณบิดา มารดา ท วยเทพทุกพระองค์ มหาเทพ มหาเทวี พระฤๅษี 108 พระองค์ และทั้ง 16 ชั้นฟ้า 15 ชั้นดิน ผู้มีพระคุณ ญาติกา ครูอุปัชฌาย์อาจารย์ เจ้ากรรมนายเวร พระมหากษัตริย์ และมิตรรักสนิทเพื่อน สารสัตว์น้อยใหญ่ ด้วย เดี๋ยวก่อนเนอะ สารสัตว์น้อยใหญ่ เจ้ากรุงพาลี แม่พระธรณี แม่พระธรณี แม่พระคงคา แม่พระเพิง แม่พระพาย แม่พระโพสพ พระภูมิเจ้าที่ พระพิรุณ พระยายมราช นายนิริยบาล ทั้งท้าวจตุโลกบาล สิริพุทธามาตย์ ชั้นจตุมหาราชิกา เบื้องบน จนถึงที่สุด พรหมมาเบื้องต่ำ ตั้งแต่อเวจีขึ้นมา จนถึงมนุษยโลก โดยรอบสุดขอบจักรวาล อนันตจักรวาล คุณพระศรีรัตนตรัย และเทพพยดาทั้งหลาย ตลอดทั้งอินทร์ พรหม ยม ยักษ์ คนธรรพ์ นาคา ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุข ขอให้สุขยิ่งยิ่งขึ้นไป ด้วยเดชะผลบุญแห่งข้าอุทิศให้ไปนี้ จงเป็นอุปนิสัย เป็นปัจจัย ให้ถึงพระนิพพานในปัจจุบันชาติ และอนาคตกาลเบื้องหน้าโน้นเทอญ พุทธังจักวาลัง พุทธังอนันตัง ธัมมังจักวาลัง สังฆังนิพพานัง นิพพานาปัจจโย โหนตุโน นิจจัง เอา จบแล้วเน่อ ตึงตั๋วสวด ตึงตั๋วคาถา แล้วก็ก๋านกรวดน้ำยอดพระกัณฑ์ไตรปิฎกเน่อ ศรัทธาญาติโยม ศรัทธาญาติโยมเป๋นโรคภัยไข้เจ็บอันใดก็หาย หาย หาย อย่าได้กลับมาเป๋นอีกนะ บุญรักษาเทวดาคุ้มครอง อาตมาก็สวดมนต์หื้อละเน่อ ป๊า เออ ไล่กิ๋นฟืดแต๊ เออ ถ้าสวดอย่างอี้นี่ไล่กิ๋นฟืดนะ แต่มันเป๋นคาถาศักดิ์สิทธิ์เน่อ ถ้าใผสวดได้ ถ้าใผอมได้ซ้ำดีนะ ถ้าใผสามารถอมได้สวดได้ตึงหมดตึงมวลโดยบ่ผ่อซ้ำว่าดีเน่อ โอ้ อาตมาต้องตวยหนังสืออยู่เน่อ อาตมาตึงว่าตึงบ่ได้ ว่าได้หน้อยเดียวอะนะ ต้องตวยหนังสือเอา ต้องอ่านหนังสือตวย ศรัทธาญาติโยมเหย บ่อ่านหนังสือตวยต๋าย เออ ต๋าย ต๋าย ต๋ายอย่างเดียว มันค่อนข้างว่ามันยาก ตั๋วมันยาก ก็เรียบร้อยเนาะ เรียบร้อยโรงเรียนไทยไปแล้วบ่ เออ วันนี้ก็ได้สวดยอดพระกัณฑ์ไตรปิฎก แล้วก็ก๋านกรวดน้ำอุทิศบุญหื้อกับญาติตังหลายไปหมดแล้วเนาะ อิ่มอกอิ่มใจ๋เน่อ ศรัทธาญาติโยม อย่าได้มีใผเป๋นโรคภัยไข้เจ็บอันใดบ่ เออ ศรัทธาญาติโยมตี้เป๋นโรคอันใดก็ขอหื้อหาย ญาติโยมจะทำน้ำพระพุทธมนต์ก็ได้เน่อ อยากทำน้ำพระพุทธมนต์ก็ได้ ต่อไปอาตมาก็ยังมีแหมคาถานึ่งละ เดี๋ยวจะปื๊ดคาถาชินบัญชรก่อน เออ อันนี้ก็เป๋นคาถาศักดิ์สิทธิ์เหมือนกั๋นนะ อันนี้ก็เป๋นคาถาศักดิ์สิทธิ์เหมือนกั๋นนี่ อาตมาจะไปเซาะหาก่อน เออ อันนี้ยอดพระกัณฑ์ไตรปิฎกนี่ผ่านไปละ เปื้อหื้อเวลามันตับเปิดสาย ก็น่าจะเปิดสายได้ปอดีอะเนาะ เออ อันนี้ก็จะได้นำศรัทธาสวดชินบัญชร เปื้อหื้อศรัทธาญาติโยมหายจากโรคภัยไข้เจ็บต่างๆ ศรัทธาญาติโยมก็จะได้บ่เป๋นโรคภัยไข้เจ็บอันใดอะ นี่นะ อาตมาก็จะสวดคาถาชินบัญชร มันบ่ฮู้ว่าหน้าของญาติโยมนะ มันตรงหน้าไหน แต่ของอาตมาหน้า 41 เน่อ หน้าของอาตมานี่จะอยู่ในหน้า 41 คาถาชินบัญชรเน่อ อ่ะ เอา ใผจะว่าตวยอาตมาก็ได้นะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ชะยาสะนากาตา พุทธา เชตวา มารัง สะวาหานัง จตุสัจจัง สัพพัง ระสัง เยปิ วิสุง นราสะภา ตัณหังการาทะโย พุทธา อัฏฐวิสาติ นายกา สัพเพ ปฏิฏฐิตา ไมหัง มาทะเกเต มุนีสรา สีเส ปฏิฏฐิโต ไมหัง พุทโธ ธัมโม ทวิโรจะเน สังโฆ ปฏิฏฐิโต ไมหัง อุเล สัพพะคุณาคาโร หะทะเย เม อนุรุทโธ สารีบุตโต จะ ทักขิเณ โกณฑัญโญ ปิตติภาคัสสามิง โมคคัลลาโน จะ วามะเก ทักขิเณ สะวะเน ไมหัง อาสุง อนันทราหุโร กัสสะโป จะ มหานะโม อุภาสุง วามะโสทะเก เกสันเต ปิตติภาคัสสามิง สุริโยวะ ปะภังกะโล นิสินโน สิริสัมปันโน โสภิโต มุนีปุงคะโว กุมารกัสสะโป เถโร มเหสี จิตตะวาโก โส ไมหัง วัฒเน นิจจัง ปฏิฏฐาสิ คุณาคาโร ปุณโณ อังคุลิมาโล จะ อุบาลี นันทสีวาลี เถรา ปัญจา อิเม ชาตา นะลาเต ติลากา มะมะ นี่ อันนี้นะ ผะเยาเป๋นน้ำมนต์ก็ได้เน่อ ลากา มะมะ เสสาสีติ มหาเถรา วิชิตา ชินะสาวกา เอเตสีติ มหาเถรา จิตะวันโต ชิโนราสา ชารันตา สีละเตเชนะ อังคะมังเคสุ สันทิตา รัตนัง ปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัชชะคัง ปัชชะโต อาสิ วาเม อังคุลิมาลากัง คันธะโมระปะริตัญจะ อาตานาติยะสุตตะกัง อากาเส ชะทะนัง อาสิ เสสา ปะกะลา สันติตา ชินานาวาราสังยุตตา สัตตะปะการะรังกะตา วา วัตตะ วัตตะปิตา วัตตะปิตา ทิสัญชาตา พะหิรัชชันตุ ปัทวา อเสสา วินะยัง ยันตุ อานันตา ชินะเตชะสา วะสะโต เม สะกิจเจนะ สัทธา สัมพุทธา ปัญชะเร ชินะปัญชะรา มัชชัมหิ วิหารันตัง มหิตะเร สัทธา ปะเรตุมัง สัพเพเต มหาปุริสาสะภา อิเจวะมันโต สุขุโต สุระโข ชินานุภาเวนะ ชิตูปัททโว ธัมมานุภาเวนะ ชิตาริสังโฆ สังฆานุภาเวนะ ชิตันตรายโย สัทธัมมานุภาวะปริโตติ อินทปัญชเรติ อ้าว ศรัทธาญาติโยม อันนี้ก็คือบทสวดชินบัญชร คาถาชินบัญชรเน่อ หายจากโรคภัยไข้เจ็บเหมือนกั๋นตึงหมดตึงมวลตี้อาตมาเอามาวันนี้นะ ตี้ประมวลวันนี้นะ ประมวลวันนี้อาตมานำเอามาว่าหมดอะเน่อ ว่าหื้อศรัทธาญาติโยมเฮาได้เจ็บได้เป๋นอันใดนะ ใผติดเตียงก็หลุดออก ใผติดเตียงก็แกะออกได้ง่ายเลย แกะออกเลย เนาะ ใผตี้ติดตังติดเตียงก็แกะออกบ่ เนี่ย อาตมานี่ถ้ายามแต๊ก็แต๊นะ ถามว่าถ้ายามแต๊มีก่อ ต้านอาจ๋ารย์ เอายามแต๊มันก็แต๊นั่นเนาะ ถ้ายามเล่นมันก็เล่นพ่องนั่นเนาะ คะแนนว่าใผจะไปถือไปตือมัน ยกหื้อมันเหียต๋น ในคลื่นสีขาวนี่มันตึงมีต๋นเดียวเต๊อะ ตี้มันฮ้ายเหลือเปิ้น ฮ้ายเหลือเปิ้น แล้วก็บู๊ จอมบู๊เหลือเปิ้น ก็มีต๋นเดียวเต๊อะ ฮ้ายตี้สุด บู๊ตี้สุด มีในต๋นในตั๋วอาตมาคนเดียวเต้าอั้นนะ เนาะ ฮ้ายตี้สุดนะ อาตมานี่บ่ใจ้เป๋นคนอย่างอื่น มันตึงฮ้าย ฮ้ายแล้วก็ชอบบู๊ อาตมาจะไปว่าหวานๆ อาตมาตึงบ่จ้าง มันบ่จ้าง มันก็อย่างอั้นนั่นกั๋นเนาะ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน ต๋อนนี้ก็เวลา 4 โมงกับ 36 นาที เดี๋ยวอาตมาจะเปิดสายหื้อศรัทธาญาติโยมเน่อ ศรัทธาญาติโยมอยู่ตี้ไหนก็ลองโทรเข้ามา กดไลก์กดแชร์เน่อ ใผถูกใจ๋บ่ถูกใจ๋ เอ๊ะ จะกดไลก์กดแชร์อย่างใดต้านอาจ๋ารย์ ถ้าอาจ๋ารย์บ่หัน ถ้าดีก็ว่าดี เอาอย่างอี้ ถ้าบ่ดีก็บอกมา ตะเยียะ ก็คือก๋านกดไลก์กดแชร์ของอาตมา ไม่ก็ไปกดหาโทรศัพท์หรอก กดไลก์กดแชร์เข้ามา ถ้าว่าดีก็ว่าดีขึ้นมา ถ้าบ่ดีก็บ่ว่ากั๋น บ่ดีก็ว่าไปเลย บ่ต้องกั๋วอาตมาโขด ไม่ต้องกลัวอาตมาโขด บางคนนี่จะว่าไปเน่อ กั๋วต้านอาจ๋ารย์โขด อาตมาบ่โขด แต่ว่าว่ามาเต๊อะ ถ้าว่าตางถูก ว่าตางถูก อันเนี้ยดี กับอันนี้บ่ดี อาตมาก็บ่ทำ แค่นั้นน่ะ กดไลก์กดแชร์เน่อ โทรเข้ามาเน่อ 083-761-1775 083-761-1775 บางคน โอ้ อี่แม่ตึงบ่ตันต้านอาจ๋ารย์ สวดอันใดก็ได้ ต้านอาจ๋ารย์ว่าโวย โอ้ ก็มันบ่โวย มันก็ มันบ่โวย มันก็บ่ตันเวลา อี่แม่เหย มันก็ต้องโวยพ่อง บางทีก็สลัมไปพ่อง อ้าว โทรเข้ามาเน่อ 083-761-1775 เอาโทรเข้ามาเน่อ อยู่จุดไหนตังใดบ่ โทรเข้ามา แสดงว่าเปิ้นอาจจะบ่มีคนฟังก็ได้ อาตมาเปิดสายละไว้เนี่ยเน่อ เจริญปอน อ้าว นมัสการเจ้าท่าน โอ้ จากไหน อ๋อ เจ้าแม่ แม่สุทิน ขอเลขบัญชีหน่อยเจ้า จะทำบุญกัณฑ์เทศน์เจ้า เอาหลังไมค์เน่อ หลังไมค์ ประมาณ 6 โมงแลงแม่โทรมาเน่อ อ๋อ ได้ ได้เจ้า ประมาณ 6 โมงแลงเนาะ โอ้ เจ้า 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 จะทำบุญกัณฑ์เทศน์นะเจ้า เอา ขอบคุณ ขอบคุณ ดีมากๆ เลยค่ะท่าน อี้กะ เจ้า ฟังอยู่นึ่งบ่ลุกไปไหนเลย ทำน้ำมนต์ ท่านบอกเอาน้ำมนต์ไว้หน้าวิทยุนี่ เอาขันน้ำมาไว้หน้าวิทยุนี่ค่ะ ทำน้ำมนต์กั๋นหั้นโตย สาธุ สาธุ เจ้า แม่อยู่ตี้ไหนครับแม่ อยู่อันแถววัดยางปวงอะเจ้า โอ้ วัดยางปวงเนาะ เจ้า เจ้า โทรหาว่าเคยโทร แล้วตะกี้โทรไป ท่านก็จะปิดเครื่อง เปิ้นว่ากันเบอร์นี้ติดต่อบ่ได้ อ๋อ ปิดเครื่อง ปิดเครื่อง ก็หามาเปิด อ๋อ เจ้า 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 เดี๋ยวขอเลขบัญชีเนาะ อ้าว จะทำบุญต่างประเทศ ครับ แม่โทรมา 6 โมงเนาะ เจ้า หลัง 6 โมงแลง 6 โมงสายก็ได้เนาะ ได้ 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 เจ้า เพราะว่าเมื่อคืนก็ฟังกับปี้หนานสมเขานะ เออ ว่าฟังเสาร์อาทิตย์ก็ฟังปี้หนานสม ปี้พิสมัยนะ ฟังท่านตวยนะ อ๋อ ขอบคุณเน่อ เจ้า โอ้ ดีใจ๋เจ้าท่าน สาธุ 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 เจ้า เจ้า กราบไหว้สานะเจ้า เจ้า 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 นมัสการค่ะ เจ้า สาธุค่ะ เจ้า ยินดีเน่อ อี่แม่เหย ยินดีเน่อ เอาแม่กดวางหื้อกำ สายอื่นจะเข้ามา เออ โยมแม่กดวางหื้อกำ แม่กดวางหื้อกำ เจริญปอน ไหว้สาเจ้า แม่มาริวันกา แม่นแล้วเจ้า แม่มาริวันพิเคราะห์งาน แม่นอนฟังเน้นลูกอะนะ ไปบ้านศพมาอย่าง โอ้ ไหนบ้านคายฮะกะ บ้านคาย บ้านคายเนาะ เจ้า บ้านคายเนาะ บ้านคายเนาะ 80 ปลายนะ อ๋อ 80 ปลาย วันนี้เล่นละครจ้ะ วันนี้บ่เล่นครับแม่ วันนี้มันเมินๆ หน่อยก็เอาแต๊กับพ่อง เปิ้นก็ว่ามาจะไปเล่นเนาะไป เอาแต๊เหียพ่องก้า เขาว่า เอาแต๊ก็แต๊ เอา แต๊ก็ขี้เกียจแล้วไปเนาะ เออ น่ากะ เอาก็เอาเกิ่งก๋างหางมะ เอาหย่อนก็ดึง ตึงก็ผ่อน เอา วันตี้ 28 ไปลำปางก่อเจ้า 28 ลูกบ่ได้ไปแม่ พอดีเปิ้นมีธรรมสัญจรตี้ใก้บ้านเนาะ อ๋อ ครับ ครับ เปิ้นหื้อไป เปิ้นหื้อพระเณรไป ธรรมสัญจรตี้ใก้บ้านน่ะ อ๋อ แม่เขาก็มีอยู่ มันเลยเอามาเอาแนวตี้กระตาตอนนี่ครับ ตาตอนแม่อายเนาะ ว้าว วัดตาตอนหลวง เออ วัดพระธาตุหลวงนั่นน่ะ ครับ ครับ เจ้า ยินดีเน่อ แม่มาริวัน เจ้า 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 ฝากความกึ๊ดเติงหาแม่เจ๊ตวยเน่อ เจ้า แม่เจ๊มันจะติด มันติดอีลุงลังหน่อย เออ เปิ้นงบอะเนาะ วัดงบอะเนาะ น่ากะ น่ากะ เจ้า เจ้า ไหว้สาเจ้า จะได้บอกป้อยหลวงนะ มาเอี่ยวเน่อ 5-6 ธันวา 5-6 ธันวา 5-6 ธันวา มาเอี่ยวป้อยหลวงเน่อ เจ้า เจ้า ครับ ถามผอ.ก่อน ถ้ามีรถไปอะ ครับ ครับ เอายินดีเน่อ เจ้า แม่มะริวันพิเคราะห์งาน เจ้า โอ้ เจ้า เจ้า มา ตั้งฟัง แม่อายชัยประกัน แม่อายมาละ แม่มะริวัน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านศิลา เอาจากตางใดแม่ แม่พันธุ์เจ้า อยู่ป่าบงเจ้า อ๋อ ป่าบง เจ้า เออ ฟังอยู่นะเจ้า ฟังสมพงษ์ แต่บ่ได้โทรมาเจ้า เจ้า แต่บ่ได้โทรเนาะ เจ้า บ่เป๋นหยัง ฟังอยู่นะเจ้า ฟังกู้วันกู้วัน แต่ว่าบ่ได้โทรหา เจ้า แต่เจ้าก็ฟัง ตอน 3 บ่ายก็ฟังเนาะ เออ ขอบคุณเน่อ เจ้า อี้ก่า อี้ก่า เจ้า แสดง สาธุเจ้าค่ะ อ้าว ขอบคุณเน่อ เจ้า สาธุ โยมแม่ โอ้ วันนี้ เออ ดู เจริญปอน ติดแล้ว เอา ติดแล้วเน่อ ว่าไปเลย โยมฟังอู้ก่อนจะกะ อู้มาก่อนกะ โยม อู้จะไปฟัง อู้ไปฟังเถียงกั๋นเตื้อแน่ เอา ไปฟังอู้กั๋นตังหลังเตื้อแน่ เอาอู้โทรศัพท์ก่อนแน่ เออ เอา เอา แหม อู้กะ อู้กับเฮาเพ่กะ อู้กับเฮาเพ่กะ ฟังอู้กั๋นเตื้อแน่ เออ เอา ลุ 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 แล้วก็ลุ ถ้ามาอย่างอี้แล้วลุอย่างเดียว ไปอู้กั๋นเหีย แล้วบ่อู้เฮาสักกำ เจริญปอน ยายพร ว่าใด ฮะ อยู่ป่าตาล ป่าตาล ป่าตาลละปูนนะ ป่าตาลบวกก๋างว่า บ่ได้ปิ๊กบ้านเตื้อ บ่ได้ปิ๊กบ้านเตื้ออี้ โอ้ โอ้ เขามาส่ง เขามาส่งอยู่หั้นน่ะเนาะ ยายพร ยายพร ฮะ เปิ้นไปงานสลาก กะ เอาวิทยุ เอาวิทยุมาตวยเนาะ อ่าละ ยายพร อ้าว ยินดีเด้อ ป่าตาลต้องฟัง 104 ป่าตาลนะ เปิ้นจะฟัง 104 นั่นนะ ถ้าไปสายปู๊นน่ะ สายปู๊นนี่จะ 104 มากกว่า เพราะว่าป่าบงสันก๋ำแปงอย่างนี้เปิ้นจะมาฟังตาง 104 อ่ะ ศรัทธาญาติโยมโทรเข้ามาได้เนอะ 083 761 1775 ศูนย์ เผียวกะ เผียวกะ มันกระโดด คลื่นกระโดด 083 761 1775 เอามาเลยเน่อ อาตมาก็อินดูโซนใต้แต๊เน่อ จอมตองดอยหล่อ ป่าซางเวียงหนองล่อง ก็บ่จ้างเยียะใด สถานีบ่ดัง อาตมาก็โจรปัญญา โจรด้วยเกล้า เนาะ อาตมาก็โจรด้วยเกล้านะ บ่จ้างเยียะหือ เอาเป๋นว่ามันจะดังเมื่อใดต้านอาจ๋ารย์ โยมหมุนไปปะ ก็เป๋นว่า ถ้าโยมได้ยินก็เป๋นว่ามันดังเมื่ออั้นนะ อ่ะ เนาะ เช็คเถิงวันนะ มันบ่ดังเตื้อ มันดังก็เป๋นว่าโยมตึงได้ยินนะ เอ็นดูโซนใต้แต๊เน่อ เอ็นดูเหมือนกั๋น บ่จ้างจะเยียะใดแต๊ ให้ญาติโยมจะโทรมาถามอาตมา อาตมาก็บ่จ้างจะตอบ ถ้าใผฮู้เบอร์หลวงพ่อ หลวงพ่อวาปีวรมานิต ก็โทรเข้าหาหลวงพ่อเน่อ ตังสายจอมตองนะ ขวางเปา ก็โทรไปหาหลวงพ่อปู๊นเน่อ ถ้าใผฮู้เบอร์หลวงพ่อ จี้หลวงพ่อ เมื่อใดจะดังหลวงพ่อ เอ้ย จี้หลวงพ่อปู๊น เอาเนาะ มีอยู่ก่อ มีโทรเข้ามา 083 761 1775 โอ้ อ๋อ ต้องจี้ เพราะว่าหลวงพ่ออยู่ หลวงพ่ออยู่ปู๊นโล หลวงพ่อเป๋นเจ้าของ เจ้าของตี้ลอ ต้องจี้หลวงพ่อติ๊กๆ อะ ศรัทธาญาติโยม อ้าว ฝางแม่อาย ไชยปราการ ตี้ไหนก็ได้ โทรเข้ามาเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ขึ้นตังมวลชน ขึ้นสีขาวเฮา ตัง 104 โทรมาก็ได้เน่อ แม่บุญ แม่บุญ กก กึ๊ดเติงหาเสมอเน่อ แม่อารีต้นเปา แม่กรกมล แม่พรป่าเส้า แม่พรเอราวัณ ดู พี่พิสมัย วิไลศักดิ์เนาะ ลุงหนุ่ยสว่างเมฆ ป้อหนานเจ็ดสีทีวีเพื่อคุณ โทรมาพ่องเน่อป้อหนานเน่อ เป๋นก๋ำลังใจ๋ลูก ก๋ำลังใจ๋หลาน ฝางแม่อาย ไชยปราการ แม่อายมาละ ไชยปราการหาย ฝางหาย แม่อายมาละ แม่มะลิวัลย์มาตะกี้ละ แล้วก็มีอยู่ก็หาป้อน้อยบุญศรียานะ ป้อบุญศรียานะ กึ๊ดเติงหาลูกหลานก็ลืมลูกลืมหลานละก้า ป้อน้อยบุญปั๋นมโนคร โอ้ แม่ปราณี มม แม่ปราณี มณีจร โอ้ หลายต้านนะ หายกั๋นไปหมดนี่นะ จังลูกจังหลานละกะหา แม่จันทร์ศรีสุขา แม่บัวพัดกุลาน แม่สมศรีนันทาราม โจ้ โอ้ หลายต้านนะ ตี้บ่ได้เอ่ยจื้อเอ่ยนาม แต่ยังกึ๊ดเติงหันเสมอเน่อ ใผตี้ยังกึ๊ดเติงหาลูกหาหลานคนนี้อยู่ โทรมาพ่องเน่อ เอ๊ะ แม่ขันแก้วตังสามบ้านบนน่ะ แม่อะหยังก่อ แม่ขันแก้วตังสาม แม่แจ่ม ลืมลูกลืมหลานละกะหา แม่ขันแก้วตังสาม โทรมาพ่องเน่อ วันนี้อุ๊ยอินฟังก่อ อุ๊ยอินฟังก่อ อุ๊ยอินตี้อยู่อะหยังก่อ แม่อุ๊ยอินฟังก่อ อุ๊ยอิน อุ๊ยอิน สาบสะเมิง อุ๊ยอินโทรมาพ่องเน่อ อุ๊ยอินเน่อ หลวงตากฤษนิมนต์ครับ โทรมาพ่อง หลวงตากฤษ อ่ะ เอาเข้า เอ๊ะ หลวงพ่อมานิด หลวงพ่อมานิดก็หายแซบเนาะ หลวงพ่อมานิด กึ๊ดเติงหาเสมอเน่อ หลวงพ่อเน่อ เจริญพร ฮะ เฮ้ย จัดรายก๋านอยู่นะ เออ เอ้ย ตั้มจัดก๋านไปเด้อ เอา จัดรายก๋านอยู่เด้อ ครับ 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 เอา ศรัทธาญาติโยมสาธุชนตังหลาย สงสัย อ่ะ โทรมา เอ้ย อ่ะ มันแหละบ่ตัน ศรัทธาญาติโยมเหย มันหลีกไม่ทัน ถ้ามีอยู่ก็ ถ้ามีโทรเข้ามา 0837611775 เวลาวารีไม่มีจะคอยใคร กำเดี๋ยวอาตมาจะแอ่นแว่นแล้ว กำเดี๋ยวอาตมาจะแอ่นแว่นแล้ว ถ้าใผจะโทรมา โทรมาตอนนี้ได้เน่อ เหลือเวลาแถมเต้าใดเนี่ย อาตมาผ่อก่อน เหลือเวลาแถม 3 นาที อาตมาจะแอ่นแว่นแล้ว จะจรลีจรจากละ เหลือเวลา 3 นาที อาตมาจะจรลีจรจากละเด้อ เจริญปอน หลุดไปละ เอา หลุดไปเหียละ โทรมาใหม่ โทรมาใหม่ ลุกใหม่ นั่งใหม่ เร็ว ติดหนู ติดหนู ลุกมา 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 นี่ก็เข้าใจ๋ เวลาจะหมด เดี๋ยวเวลาจะหมด อาตมาจะไปสวดมนต์อยู่ เนาะ มีก็ เล่นศรัทธาญาติโยมเอาม่วนนะ ก็บ่ได้เล่นก็บ่ม่วนแต๊ มีบ่ ปี้น้องเซาอีสานเฮา โทรมาเบิ่งเน่อ ปี้น้องเซาอีสานเฮาเนาะ โทรมาเบิ่งแหน่เบิ่ง โทรมา ปุ้นเอา วันนี้บ่มา วันนี้บ่ เหรอ เจริญปอน เจ้า ขอไหว้สาเจ้า เองพรุ่งนี้ เออ ฟังอยู่เน่อ เอา ฟังอยู่เนาะ เจ้า ตังใดแม่ สารภีเด้อเจ้า สารภีเนาะ แม่หยัง เจ้า รักษาสุขภาพด้วยนะเจ้า เอา ขอบคุณเน่อ แม่หยัง แม่เรือนแก้วเลิศลาภเจ้า แม่เรือนแก้ว เรือนแก้วเลิศลาภเจ้า อ้าว ขอบคุณแม่เน่อ เจ้า อ้าว สาธุ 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 ขอบคุณ thank you very much ขอบคุณมากๆ อันเหรอ สลิดแต๊ ภาษาอังกฤษตวยหน่อยเนาะ เฮ้อ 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 มีบ่ มีก็โทรมาหากั๋นแหน่ เอ๊ะ ปี้น้องจาวยองเฮาหายหมด ศรัทธาญาติโยมตังหลายเหย ปี้น้องจาวยองเฮาป่าซาง ละปูน หายหมด ป้อหลวงพงษ์ ป้อหลวงพงษ์บ้านแซม ปี้ไหน ฮะ จะหมดเวลาแล้ว อาตมาจะปอละเน่อ ถ้ามีใผก็อาตมาวางแล้วนะ อ้าว งานวัดพระธาตุดอยน้อยเน่อ ตักบาตรเทโวโรหณะ 8 ตุลาคม ตี้ตี๋นคันไดนาควัดพระธาตุดอยน้อยเน่อ งานนี้หลวงพ่อสาธุ จิตจานันท์ เจ้าคณะอำเภอดอยหล่อ แล้วก็ตุ๊ลุงยอง ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ป้อหลวงดุ๊ก ก็เอาอันเน่อ ศรัทธาญาติโยม ก็ขอหื้อศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวาน ภาษาไตเปิ้นฮ้องว่า อยู่หลีกิ๋นหวานเน่อ อยู่หลีกิ๋นหวานเน่อ ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุข โรคภัยไข้เจ็บอย่าได้มี เหมือนกั๋นจุผู้จุคน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญปอน